शाहगंज की रहने वाली संगीता राउत आखिरकार मुख्यमंत्री के हस्तक्षेप से घर लौट आई। कुछ दिनों पहले गॉल ब्लैडर की सर्जरी के दौरान डॉक्टर की गलती से उनकी आंख काट दी गई थी, जिससे गंभीर समस्या हो गई। उन्हें कोलकाता के एक निजी अस्पताल में भर्ती कराया गया, जहां इलाज का बिल 23 लाख रुपए तक पहुंच गया। संगीता जो श्रीरामपुर वॉल्स अस्पताल में ग्रुप बी स्वास्थ्य कर्मी है, पिछले साल अक्टूबर में गॉल ब्लैडर में पथरी की समस्या से पीड़ित थी। 30 दिसंबर 2024 को चुनचुड़ा के एक निजी नर्सिंग होम में उनकी लैप्रोस्कोपिक सर्जरी की गई, जिसके बाद उनकी तबीयत बिगड़ने लगी। लेकिन आपको बता दें, कई अस्पतालों में भर्ती होने के बावजूद कोई समाधान नहीं निकला और अंततः उन्हें कोलकाता रेफर कर दिया गया। उनके बेटे अनिकेत ने बताया कि उन्होंने अपनी मां को आनंदपुर के एक निजी अस्पताल में भर्ती कराया, जहां इलाज का खर्च 22,63,000 रुपए तक पहुंच गया। परिवार ने गहने गिरवी रखकर कुछ पैसे जुटाए, लेकिन पूरा बिल भरना संभव नहीं था। आखिरकार संगीता के परिवार ने मुख्यमंत्री ममता बनर्जी, स्वास्थ्य विभाग और हुगली जिला स्वास्थ्य अधिकारी से मदद की गुहार लगाई। मुख्यमंत्री तक ये मामला पहुंचने के बाद उन्होंने अस्पताल को तुरंत संगीता को डिस्चार्ज करने का आदेश दिया। शुक्रवार को सरकार की ओर से आईसीयू एम्बुलेंस भेजकर संगीता को कोलकाता से चुनचुड़ा लाया गया। परिवार ने मुख्यमंत्री ममता बनर्जी का आभार जताया और कहा कि इतने संवेदनशील और मानवीय नेता उन्होंने किसी राज्य में नहीं देखे। 3 दिन भर्ती हो जाओ हमार अंडरे, बस 3 दिन करे करे ना किछु बोलছে, खाली ওষুধে লিখছে এটা আনো ওটা আনো, পুরো আমাকে মেরে দিল এখানে। এই যে কলকাতায় যে ভর্তি হয়েছিলেন, কলকাতার ঘটনা আপনি কিছু জানেন? যে টাকা পয়সার সমস্ত অসুবিধা এরা হয়েছিল, কিছু জানেন আপনি? না, ওসব ছিল। এখন কার উদ্যোগে আপনি বাড়ি ফিরলেন সেটা জানেন? মমতাদি। তো মমতাদির উদ্দেশ্যে কি বলবেন? যতদিন বেঁচে থাকবো ততদিন আমি ওনাকে কোটি কোটি প্রণাম করি আর সবসময় প্রণাম করব। আমি কি ভেবেছিলেন এত লক্ষ টাকা বিল দিয়ে কি বাড়িতে আনার কোনো আশা ছিল? একদম আশা ছিল না। ওনার আশীর্বাদের জন্য আমি আজকে গিন্নিকে ফিরিয়ে এনেছি। আমি গাড়িটার ব্যবস্থা কে করে দিল? গাড়িটার ব্যবস্থা উনিই করলেন, মুখ্যমন্ত্রী নিজেই করলেন। গাড়ির কোনো ভাড়া দিতে হয়েছে? না, 1 পয়সা দিতে হলো না। এবং হাসপাতালের বিল কোনো দিতে হয়েছে? না, সবটাই তিনি ব্যবস্থা করলেন নাকি? সব ব্যবস্থা উনি করলেন। কি বলবেন, সারা ভারতবর্ষে তো সব জায়গায় দেখছেন, তার জায়গায় এই এক ব্যতিক্রমী মুখ্যমন্ত্রী, কি বলবেন? ইনার মতন মুখ্যমন্ত্রী সব জায়গা হলে আজকে দেশ উন্নতি করতো বা করবে। ইনার মতো শিক্ষা নিতে হবে, দেশের যে রাজ্য আছে ইনার কাছ থেকে শিক্ষা নিতে হবে। আমাদের পশ্চিমবাংলার মুখ্যমন্ত্রীর কাছ থেকে শিক্ষা নিতে হবে কি একটা মুখ্যমন্ত্রী পশ্চিমবাংলার যে অত বড় মানে জনগণের জন্য কাজ করছেন, এটা শিখতে হবে ওদেরকে। হসপিটাল থেকে বাড়ি আনার জন্যে। এখন কি মাকে বাড়িতে নিয়ে চলে এসছো? হ্যাঁ, মাকে বাড়ি নিয়ে এসেছি। মা তো কথাবার্তা বলছে, সুস্থ? হ্যাঁ, একটু সুস্থ। কত টাকা বিল হয়েছিল আপনার? গতদিন আমি বিল নিয়েছিলাম, ওই 25 লাখ কিছু টাকা ছিল। তো কত টাকা ভরেছিলে তাও? আমি ওই 11.5 লাখ টাকা দিয়েছিলাম। আর কি টাকা দিতে হলো আজকে? না না, দিতে হয়নি। মাননীয় মুখ্যমন্ত্রী মানে উনার মানে এত ভালো উপকার করেছেন কি আমাকে 1 পয়সাও দিতে হয়নি। আর আমি নিজের মাকে মানে হাসপাতাল থেকে বাড়ি নিয়ে এসে গেছি। উনি গাড়িও দিলেন।